މި ތަޖުރިބާއެއް އަދި ފުރުސަތެއް މި. އެހެންވީމަ މި ފުރުސަތު ދެއްވި ކަމަށްޓަކާ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ފަރާތުން ޑަބްލިއުޑީސީއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ދެ ބުރަކަށް މުބާރާތް ބޭއްވިގެން މިދިޔައީ. ފުރަތަމަ އިޢުލާނު ކުރުމާ އެކީގަ ހުރިހާ ފަރާތްތަކެއްގެ މެދުގަ އަޅުގަނޑުމެން ބޭއްވިން އޮޑިޝަނެއް. ހޮވާލުމެއް ބޭއްވިން. އެގޮތުން އެންމެ ރަނގަޅު ކުދިންގެ ގޮތުގަ އަޅުގަނޑުމެން ކަނޑައެޅި، ފުރަތަމަ ބުރާ ހަމަޔަށްވެސް އަޅުގަނޑުމެން އައީ އެކުދިންނަށް ތަމްރީނު ދީގެން. ތަމްރީނު ދިނީވެސް އަދި ދިވެހިރާއްޖޭގެ އެކަމަށް އެންމެ ޤާބިލުކަމަށް އަޅުގަނޑުމެންނަށް ފެންނަ މީހުންވެސް އެހީތެރިކަން ހޯދައިގެން. ފުރަތަމަ ބުރު ނިމި ދެވަނަ ބުރަށް ހޮވުނު ކުދިން، އާދެ، ފައިނަލް ބުރަށް ހޮވުނު ކުދިންނަށްވެސް ޚާއްޞަ ޓްރޭނިންތަކެއް ދީގެން، ތަމްރީނުތަކެއް ދީގެން، ފައިނަލް ބުރުގަވެސް އެ ދަރިވަރުން ބައިވެރިވެފަ ވަނީ. އެހެންވީމަ އަޅުގަނޑު ހިތުން އެއްދުވަހުން އަނެއް ދުވަހަށް އެ ކުދިންގެ ކިޔެވުން ހުރި ލެވަލަށްވުރެ ރަނގަޅު ހިސާބަކަށް ގޮއްސަ ވާކަމަށް އަޅުގަނޑުމެން ޤަބޫލު ކުރަނީ. އޭގެ ނަތީޖާވެސް ފެނިގެން އެދިޔައީ. އާދެ، މިރޭގަ މި ޖަލްސާ ފެށުނު ގޮތުން ކިޔެވީ މި މުބާރާތުގެ ބައިވެރިއެއް، ދޮށީ އުމުރުގެ ބޭފުޅެއް. ވަރަށް އުފާކުރާ މިކަހަލަ މަންޒަރުތައް އަޅުގަނޑުމެން ބަލާ އަޑުއަހަން ބޭނުން ވަނީ. އެހެންވީމަ މި ޑަބްލިއުޑީސީގެ ފަރާތުން ބޭއްވި މުބާރާތުގެ މަޤްޞަދު ވަރަށް ފުރިހަމަ ހާސިލު ވެއްޖެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އާދެ، ޚާއްޞަވާ އަނެއް ކަމަކީ، ދިވެހިރާއްޖޭގެ ޤުރުއާން މުބާރާތްތައް ބޭއްވިގެން މިދަނީ ފަނޑިޔާރުންގެ ޕެނަލަކުން ދެން އެ ބޭފުޅުން ދެއްވާ މާކްސްތަކެއް ހަމައެކަނި މި ވަނަތަކަށް ހޮވަނީވެސް، ނަތީޖާ ހަމަ ދަނީވެސް. އެހެން ނަމަވެސް، މި މުބާރާތުގެ ފައިނަލް ބުރުގަ ބައިވެރިވި ކޮންމެ ކުއްޖެއްގެ ކިޔެވުމަށް މިތަނަށް ހާޒިރުވެ ކިޔެވި ކުދިންނަށް އެ ބޭފުޅުންގެ ހާޒިރުގަ މާކްސް ދެއްވި ބޭފުޅުން ތިއްބެވި. އޭގެ ތެރެއިން 80% އަޅުގަނޑުމެން ހިމަނާފަ، ރާއްޖޭގެ މަޝްހޫރު އަދި ޚާއްޞަ ގާރީންތަކަކަށް އަޅުގަނޑުމެން އެކުދިންގެ ކިޔެވުން ފޮނުވާ އެބޭފުޅުންގެ ބައިވެރިވުމާވެސް އެކީގަ ނަތީޖާ ހާސިލު ކުރެވިފަ މިވަނީ. އެބޭފުޅުންގެ ދެއްވި މާކްސްތަކުގެ ތެރެއިން 20% އަޅުގަނޑުމެން މީގަ ހިމަނައިގެން ދަރިވަރުންނަށް މިހާ ހިސާބަށް އާދެވިފަ މިތިބީ. އަޅުގަނޑު ހިތުން އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، މުޖުތަމަޢުގެ ބައިވެރިވުން ވަރަށް ބޮޑަށް މިކަމުގަ ޝާމިލް ވެއްޖެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އާދެ، އަޅުގަނޑު ވާހަކަ މާ ދިގެއް ނުކުރާނަން. އެހެންނަމަވެސް، ނިންމާލުމުގެ ގޮތުން މި މުބާރާތުގެ އެކި އެކި ވަނަތައް ހާސިލު ކުރި ހުރިހާ ކުދިންނަށް މަރުޙަބާ ކިޔަން. ދެންމެ ފާހަގަކުރެއްވި ފަދައިން ހަމަ ވަނަ ނުލިބޭ ކުދިން ވެސް މުސްތަޤްބަލްގަ މިހެން ބޭއްވޭ މުބާރާތްތަކުގަ ވާދަކޮށް، އަދި މުބާރާތެއް ނޫނަސް، އަބަދާ އަބަދުވެސް ތިކުދިންގެ ހުނަރު، ކިޔެވުމުގެ ހުނަރު ތަރައްޤީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން އުސްތާޒެއްގެ ހައިސިއްޔަތުން ތިކުދިންނަށް ގޮވާލަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. وآخر دعوانا أن الحمد لله رب العالمين، وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އުސްތާޒް. ޙަފްލާގަ ދެން މުޚާޠަބް ކުރައްވާނީ ނޭޝަނަލް ސެންޓަރ ފޯ ދަ ހޯލީ ޤުރުއާންގެ ފަރާތުން މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް ޢަބްދުﷲ ސައުދާން. މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް ޢަބްދުﷲ ސައުދާން. الحمد لله الذي أنزل القرآن للناس، والصلاة والسلام على رسول الأنبياء محمد صلى الله عليه وسلم وعلى آله وصحبه أجمعين. އެންމެ ފުރަތަމަ އަޅުގަނޑު މާލެ ސިޓީ ކައުންސިލްގެ މޭޔަރ އާދަމް އާޒިމަށް އަވަސް ޝިފާޔަކަށް އެދި ދުޢާ ދަންނަވަން. އެއަށްފަހުގަ މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން މާލެ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ އަޙްމަދު ނަރީޝް، އަދި މާލެ ސިޓީ ޑަބްލިއުޑީސީގެ ރައީސާ މަރިޔަމް ޝިމާޒާ، އަދި މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި އެންމެހާ ބޭފުޅުން، އެބަޔަކަށްޓަކާ މި ރަސްމިއްޔާތު ޝަރަފްވެރިވެގެން މިދާ މި މުބާރާތުގެ އެންމެހާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަޅުގަނޑު މާ ގިނަ ވާހަކަތަކެއް ދައްކާކަށް ނެތީމު. އެކަމަކު، ދެތިން އެއްޗެއް އަޅުގަނޑު މި ތާގަ ހުއްޓިގަ ހުރެ ފާހަގަކޮށްލާނަން. އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ، ޤުރުއާނަކީ އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކުމެ ކިޔަވަން ޖެހޭ އެއްޗެއް. ޤުރުއާނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިންސާނުންނަށް ތެދުމަގު ދެއްކެވުމަށްޓަކާ، ޙައްޤާއި ބާޠިލު ވަކިކޮށްދިނުމަށްޓަކާ އެކަލާނގެ ބާވާލެއްވި ފޮތެއް. މި ފޮތް އުނގެނި، މި ފޮތް އުނގަންނާދިނުމަކީ ސަވާބާ ދަރުމަ އިންތިހާއަށް ލިބިގެންދާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، "خيركم من تعلم القرآن وعلمه." ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެވީ މި ޤުރުއާން އުނގެނި، މި ޤުރުއާން އެހެން މީހުންނަށް އުނގަންނާދޭ މީހުންނެއް. އަޅުގަނޑުމެން މި ބަލަނީ، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން މި ބަލަނީ، މި ޤުރުއާން އެހެން މީހުންނާ ހަމަޔަށް ފޯރުކޮށްދެވޭތޯ. މި ޤުރުއާނަކީ، މި ޤުރުއާން އުނގެނޭ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން އެއްވެސް މީހަކަށް ނުދެއްވާ ޝަރަފްވެރި މަޤާމެއް ދެއްވާ ކަމެއް. ޤުރުއާން ހިތްދަސްކުރާ މީހާޔަށް ޤިޔާމަތްދުވަހުގަ އެމީހާގެ ބޮލުގަ ރަން ތާޖު އެޅުވިގެންދޭ. ކިހާ ބޮޑު ޝަރަފެއްތޯ؟ މި ޤުރުއާނަކީ އެ ޤުރުއާން ތިލާވަތު ކުރާއިރުގަ އަޑުއެހުމަށްޓަކާ އުޑުން މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަންނަވާ. ކުޑަކުޑަ ވާހަކައެއް އަޅުގަނޑު މިތާގަ ޒިކުރު ކޮށްލާނަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ އުޅުނު ޞަޙާބީއެއްގެ ވާހަކަ. އުސައިދު ބިން ޚުދައިރޭ ކިޔޭ ޞަޙާބީއެއް. އެއްރެއަކު އެކަލޭގެފާނު ކީރިތި ޤުރުއާން ތިލާވަތު ކުރައްވަން މި ފައްޓަވަނީ. އެހިނދުގަ އެކަލޭގެފާނުގެ އަރިހުގަ ބަނދެފަ އޮތް އަހެއް މި ތެޅިގަންނަނީ. ތެޅިގަންނައިރަށް އެކަލޭގެފާނު މަޑުކޮށްލައްވަނީ. އަނެއްކާވެސް ދެވަނަ ފަހަރު ޤުރުއާން ތިލާވަތު ކުރަން ފަށާއިރަށް އެއްކަލަ އަސް އަނެއްކާވެސް ތެޅިގަންނަނީ. ތެޅިގަތުމާއެކީގަ އަނެއްކާވެސް ހުއްޓާލަނީ. ތިންވަނަ ފަހަރު ތިލާވަތު ކުރުމަށް ފަށާއިރަށް އަނެއްކާވެސް އަސް ތެޅިގަތީމާ، ދެން އެކަލޭގެފާނު ހުއްޓާލާފަ ކާރީގަ ކިހިނެއްތޯ މި ވަނީ؟ ކީއްވެގެންތޯ މި އަސް މި ތެޅެނީ؟ ބަލަން ވެގެން ކާރިއަށް ޖެހިލިއިރު އެކަލޭގެފާނުގެ ދަރިކަލުން ޔަޙްޔާ އޭރު އޮތީ އެ އަސް ކާރީގަ ނިދި ކުރައްވާފަ. އެހިނދުގަ ޔަޙްޔާ ނަގާ ކޮނޑުފުޅަށްލާފަ އިސްތަށިފުޅު އުފުއްލަވާލި ގަޑީގަ އުޑުން މިޞްބާޙްތަކެއް، ޢަރަބި ބަހުން މިޞްބާޙޭ މި ކިޔަނީ އަލިތަކެއް ފެންނަން ފެށި. ކޮންމެއަކަސް އިރު އެރުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން ވިދާޅުވަނީ މި ޙާދިސާޔާ ބެހޭ ގޮތުން. އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، يا ابن خدير، އޭ އިބްނު ޚުދައިރޭ، ކަލޭގެފާނު ކީރިތި ޤުރުއާން ތިލާވަތު ކުރެއްވި ނަމައޭ. ދެވަނަ ފަހަރު ޙަދީޘްފުޅު ކުރައްވަނީ، يا ابن خدير، އޭ އިބްނު ޚުދައިރޭ، ކަލޭގެފާނު ކީރިތި ޤުރުއާން ތިލާވަތު ކުރެއްވި ނަމައޭ. އެހިނދުގަ އިބްނު ޚުދައިރު ވިދާޅުވަނީ، ތިމަންނާގެ ދަރިފުޅު އޮތޭ ތާ ކާރީގަ ނިދާފަ، އަސް އެ ދަރިފުޅުގެ ގައިމައްޗަށް އަރާފާނެ ކަމުގެ ބިރު ހީވާތީ ތިމަން ކަލޭގެފާނު ހުއްޓާލެއްވީ. އެހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ކަލޭގެފާނު އެގޮތުގަ ކީރިތި ޤުރުއާން ތިލާވަތު ކުރެއްވި ނަމަ، އިރު އަރައްޖެއުމަށް ދާންދެން އެގޮތުގަ ހުރި ނަމަ، އިންސާނުންނަށް އެއްވެސް ކަހަލަ ހުރަހަކާނުލާ އެ މަލާއިކަތް ބޭކަލުން ފެނުނީ ހެއްޔޭ؟ އެ މަލާއިކަތް ބޭކަލުން ފައިބާ ވަޑައިގަތީ ކަލޭގެފާނު ކީރިތި ޤުރުއާން ތިލާވަތު ކުރައްވާ އަޑު އެއްސެވުމަށޭ. ވިސްނާލަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަކަށް ޝައުގުވެރިވެ، އަޑުއައްސަވާ އެންމެ މުހިއްމު ކަމެއް ދެއްވާ އެއްކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޚުދު އެކަލޭގެފާނު ކީރިތި ޤުރުއާން ތިލާވަތު ކުރައްވާ އަޑުއެއްސެވުމޭ. އެހެންވެގެން، އެކަލޭގެފާނު ޙަދީޘް ބަސްފުޅެއްގަ އާދޭ، الماهر بالقرآن مع السفرة الكرام البررة. ޤުރުއާން އުނގެނި އޭގެން މާހިރުކަން، އޭގެން އެންމެ މަތީ ދަރަޖަ ޙާޞިލު ކުރާ، ތަޖުވީދުގެ މަގަށް ކިޔަވާ، އޭގެ އަދާތަކާ، ސިފަތަކާ، ޣުންނަތަކާ، އަދި އޭގެ ހުރިހާ ކަމެއް ޤުރުއާނުގެ ދާއިރާއިން ކުރިއަށް ގެންދިޔުމަށްޓަކާ މަސައްކަތްކުރާ މީހެއް، އޭނަ ވަނީ މި ޤުރުއާން ލިޔުއްވާ މަލާއިކަތް ބޭކަލުންގެ ފަތްފުޅުތައް މަތީގައި، ނުވަތަ ފިޔަފުޅުތައް މަތީގައި. އެހާވެސް މާތް ދަރަޖައެއް ދެއްވާފަ ވަނީ. މި ޤުރުއާނަކީ މި ޤުރުއާން އުނގެނޭ މީހާޔަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ޤުރުއާނުގެ ސަބަބުން ޝަފާޢަތް ދެއްވާ ކަމެއް. އެހެން ވެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ އާދޭ، ކީރިތި ޤުރުއާން އުނގެނޭ މީހާޔަށް މި ޤުރުއާން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަރިހުގަ ދަންނަވާނެ، އޭނަ ތިމަން ކިޔެވިއޭ، ރޭގަނޑުގެ ނިދި އެއްކޮށް ދޫކޮށްލިއޭ، ތިމަން ތިލާވަތު ކުރެވުމުގެ ގޮތުން. އެކަމަށްޓަކާ އޭނަ ޝަފާޢަތްތެރިވާށި. ކިހާ ބޮޑު ނިޢުމަތެއްތޯ؟ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު އަޅުގަނޑުމެން އެންމެ ބޮޑު އިސްކަމެއްދޭ އެއްކަމަކީ، ދިވެހިރާއްޖޭގަ ކީރިތި ޤުރުއާން އުތުރުން ފެށިގެން ދެކުނަށް މި ޤުރުއާނާ ބެހޭ ހުރިހާ ކަމެއް ފެތުރުން. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެން އެންމެ އިސްކަންދޭ ކަމަކީ ޙިފްޒުގެ ކަންތައް. މިހާރުވެސް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގަ 800އަށްވުރެން ގިނަ ދަރިވަރުން ދަނީ ޙިފްޒު ކުރަމުން ގާތްގަނޑަކަށް. ހަމަ އެއާއެކީގަ ލެވެލް ކްލާސްތައްވެސް އަޅުގަނޑުމެން މިހާރު ވަނީ ފަށާފަ. ލެވެލް އެކެއް ކުރިއަށްދޭ، އަދި މިއަހަރު ތެރޭގަ ދެން ހުރި ލެވެލްތައްވެސް އިންޝާ ﷲ ކުރިއަށްދާނެ. ހަމަ މިއާ އެކީގަ އެކި އެކި މުބާރާތްތަކަށް އަޅުގަނޑުމެން މިފަހަރު ވަރަށް ބޮޑަށް މަރުޙަބާ ކިޔަމުން މިދަނީ. ޚާއްޞަ ގޮތެއްގަ ދިވެހިރާއްޖޭގަ ބާއްވާ އެންމެ ބޮޑު މުބާރާތަކީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ޤައުމީ މުބާރާތް. މި މުބާރާތް އެހެން މުބާރާތްތަކާ ތަފާތުކޮށް މިއަހަރު ބޭއްވިގެން ދާނެ. އަދި ކުރިއަށް އޮތްތާގަ މި މުބާރާތް ވެގެން ދާނީ އެއް މުބާރާތުން އަނެއް މުބާރާތަށް ވާސިލުވަމުން އަންނަ މުބާރާތެއްގެ ގޮތުގަ. އެހެން ގޮތަކަށް ބުނާނަމަ، ސިލްސިލާ މުބާރާތްތަކަކުން ޤައުމީ މުބާރާތަށް ކުރިއަށް އޮތްތާގަ އަންނާނެ. ހަމަ އެއާއެކީގަ މިއަހަރު ތެރޭގަ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުން ޙިފްޒު ނުވަތަ ޙާފިޒުންގެ ބައި ޤައުމީ މުބާރާތުން އުނިކޮށް، ވަކި މުބާރާތެއް ގޮތުގަ ކުރިއަށް ގެންދަން ވަނީ ނިންމާފަ. އެއީ ކީރިތި ޤުރުއާން އެއްކޮށް ޙިފްޒުކޮށްފަވާ ބައިވެރިންނަށް އެކަނި ހުޅުވާލެވޭ މުބާރާތެއް ނޫން. ދެ ފޮތް، ފަސް ފޮތް، 10 ފޮތް، 15 ފޮތް، ނުވަތަ 30 ފޮތް ދަސްކޮށްފަވާ ކޮންމެ މީހަކަށް މި މުބާރާތުގަ ބައިވެރިވެވޭނެ. މި މުބާރާތް ވެގެން ދާނެ މިފަހަރު ދިވެހިރާއްޖޭގަ ބޭއްވޭ އެންމެ އަގުހުރި އިނާމުތައް ލިބޭ މުބާރާތަކަށް. އެއީ މި މުބާރާތަށް މިހާރު ވަނީ ސްޕޮންސާ ވެސް ލިބިފަ. ވަރަށް ބޮޑެތި އިނާމު. އެހެންވީމަ، މިފަހަރުގެ މިތާގެ އުޚްތުންގެ މި ޤުރުއާން މުބާރާތުގެ މި ބައިވެރިންނަށް އަޅުގަނޑު ބުނެލަން، ތިބޭފުޅުން ވެސް މި މުބާރާތުގަ ބައިވެރިވައްޗޭ. ހަމަ އެހެންމެ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޒިންމާއެއް އެއީ، ޤުރުއާނުން ކުރިއަށްދާން ބޭނުން ކޮންމެ ބަޔަކަށް. މިއަދު އަޅުގަނޑުމެން މި އެކީގަ ކުރިއަށް މި ދިޔައީ މާލޭ ޑަބްލިއުޑީސީއާ އެކީގަ. ކުރިއަށް އޮތްތާގަ ރާއްޖޭގެ ކޮންމެ މިނިސްޓްރީއެއް ވިޔަސް، އަދި ކޮންމެ މުއައްސަސާއަކުން ވިޔަސް، ޤުރުއާން މުބާރާތަކަށް ފަންނީ އެހީތެރިކަން ބޭނުން ވެއްޖެ ނަމަ، ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުން އެކަމަށް މަރުޙަބާ ކިޔަން. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މިހިރީ ތައްޔާރަށް. އަޅުގަނޑުމެން ކާރިއަށް އައިއްސިއްޔާމު، އިންޝާ ﷲ އަޅުގަނޑުމެންނަށް ދެވުނު ހުރިހާ މަސައްކަތެއް، ޤުރުއާން މުބާރާތެއް ބޭއްވުން ކަމުގަ ވިޔަސް، އަދި އެބަޔަކަށް ޤުރުއާން އުނގަންނައިދޭން ކަމުގަ ވިޔަސް އަޅުގަނޑުމެން އެކަމެއް ކޮށްދޭނަން. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރީގަ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ކީރިތި ޤުރުއާން ބޮޑުތަނުން އިތުރު ކުރުމަށް އެމަނިކުފާނު ކުރައްވާ ބުރަ މަސައްކަތަށް އެމަނިކުފާނަށް އަޅުގަނޑު ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. ހަމަ މިއާ އެކުގަ އިސްލާމިކް މިނިސްޓަރ ޑޮކްޓަރ މުޙައްމަދު ޝަހީމް ޢަލީ ސަޢީދު ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު ހިންގުމަށްޓަކާ އެމަނިކުފާނު ދެއްވާ އެއްބާރުލުމަށް، ޙާފިޒުން އިތުރުކުރުމަށްޓަކާ އެމަނިކުފާނު ކުރައްވާ ބުރަ މަސައްކަތްޕުޅަށް، އަދި އެކި އެކި މުބާރާތްތައް ކުލަގަދަކޮށް އެންމެ ފަޚުރުވެރިކަމާއެކީގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ ކުރައްވާ މިންނެތް މަސައްކަތްޕުޅަށް އަޅުގަނޑު ހަމަ އެމަނިކުފާނަށްވެސް ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ މިތާގަ މިތިއްބެވި އެންމެހާ ބައިވެރިން، މި މުބާރާތުގަ ބައިވެރިވި އެންމެހާ ބައިވެރިންނަށް ފާގަތި މުސްތަޤްބަލެއް ލިބުން، އަދި މުބާރާތުން ވަނަވަނަޔަށް އައި އަދި ނާންނަ ބޭފުޅުން ވެސް ހީނުކުރާތި ތިމަންނާޔަށް ވަނައެއް ނުލިބުމަކީ އެއީ ތިމަންނާގެ ފެންވަރު ނެތީއޭ ނޫން. މި މުބާރާތުގަ ބައިވެރިވެފަ ކޮންމެ ބޭފުޅަކީ ތަރިއެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ސްޓޭޓް މިނިސްޓަރ. ދެން އޮތީ އުޚްތުން ޤުރުއާން މުބާރާތް 2026ގެ އޮޑިޝަންގަ ބައިވެރިވެ، ކިޔެވުން ހުށަހެޅި ބައިވެރިންނަށް ހަނދާނީ ލިޔުން ހަވާލުކުރުން. ހަނދާނީ ލިޔުން ބައިވެރިންނަށް ހަވާލުކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މާލެ ސިޓީ ކައުންސިލަރ ސައީދާ ރަޝާދް. އަރިހުގަ ގަލޮޅު ހުޅަނގު ދާއިރާގެ ޑަބްލިއުޑީސީ މެމްބަރ އާމިނަތު ޢަބްދުލް ޤައްޔޫމަށް ދަންނަވާލަން. ޝިފާޒާ ނައީމް. ފާތިމަތު މަލްދާ މުޙައްމަދު. ފާތިމަތު އަޙްމަދު. ހުދުނާ ޙަލީމް. ފާތިމަތު ޝިފްޒާ. ޢާއިޝަތު ޝުރުފާ. އާމިނަތު ސައުޝަން. ޙައްވާ ރިޝްފާ. ފާތިމަތު ޝަހުވާ. ނިއުމާ ހާރޫން. ބަހިޔާ މުޙައްމަދު. ޢާއިޝަތު ޝުހުދާ. ޝާމަތު އިބްރާހީމް. ސައުޝަން އިބްރާހީމް. އައިޝަތު ޝިމަން ޢަބްދުﷲ ރިޔާޒް. ފާތިމަތު ޖަނާ. ފާތިމަތު ޝާހީން. ޝުކުރިއްޔާ ކައުންސިލަރ އަދި ކޮމިޓީ މެމްބަރ. ދެން ތިބި ބައިވެރިންނަށް ހަނދާނީ ލިޔުން އެރުވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މާލެ ސިޓީ ކައުންސިލްގެ ޑިރެކްޓަރ ޖެނެރަލް އިބްރާހީމް ރަޝީދު. އަރިހުގަ މާފަންނު އުތުރު ދާއިރާގެ ޑަބްލިއުޑީސީ މެމްބަރ ފާތިމަތު ނައީމަށް ދަންނަވާލަން. ޝިފާ އިބްރާހީމް. ފާތިމަތު ނަދުހާ. ޒޫނާ މުޙައްމަދު. ފާތިމަތު އެލީނާ. އާމިނަތު ޝައުފާ. ޒުހޭރާ ޢަބްދުއްރަޙްމާން. އާމިނަތު ދީދީ. މަދީހާ ޢަބްދުއްރަޙްމާން. ސާމިޔާ ޢަލީ. ސަންފާ ޢަބްދުލް ކަރީމް. އާއިޝަތު އާނާ. ރުޤިއްޔާ މަޙްމޫދު. މަރިޔަމް ރަޝީދާ. ސަމިއްޔާ ހާރޫން. އާއިޝަތު ޢަލީ. ފަރިޔާލް ޤާސިމް. ސަފޫރާ އިބްރާހީމް. ޝުކުރިއްޔާ ޑީޖީ އަދި ޑަބްލިއުޑީސީ މެމްބަރ. ދެން ތިބޭ ބައިވެރިންނަށް ހަނދާނީ ލިޔުން އެރުވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ކައުންސިލަރ ޙަސަން ނިޒާމް އަދި އަރިހުގަ ގަލޮޅު ދެކުނު ދާއިރާގެ ޑަބްލިއުޑީސީ މެމްބަރ ރަޝީދާ ރަޝާދަށް ދަންނަވާލަން. ޝިފާނާ ސައީދު. ފާތިމަތު ނަބާހާ ނިމްރީ. ޒަހުރާ ޢަބްދުލް ވައްހާބް. ޒާހިރާ ޢަބްދުލް ނަޞީރު. ޚަދީޖާ ޢަބްދުލް ކަރީމް. މާއިޝާ ހުދާ. އާއިޝަތު އާމިރު. މަރިޔަމް ޢަލީ. މަރިޔަމް ހައިފާ. މަރިޔަމް ސަދުނާ. މަރިޔަމް ސުހާނާ. ސާރަތު ޢުމަރު. ސުޢާދާ ޙަސަން ދީދީ. ޝާމިރާ ޝަމީމް. އާއިޝަތު ރަޝީދާ. އާމިނަތު ޔޫސުފް. ޝުކުރިއްޔާ ކައުންސިލަރ އަދި ޑަބްލިއުޑީސީ މެމްބަރ. ދެން ތިއްބެވި ބައިވެރިންނަށް ހަނދާނީ ލިޔުން އެރުވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، ކައުންސިލަރ އިބްރާހިމް އަބޫބަކުރު އަދި ގަލޮޅު އުތުރު ދާއިރާގެ ޑަބްލިއުޑީސީ މެމްބަރ ހަދީޖާ ޖަމީލް. އާއިޝަތު އަޒްރާ، އާމިނަތު ޝިފްނާ، އާއިޝަތު މުޙައްމަދު މަނިކް. ވަފިޔާ ޢަބްދުލް ކަރީމް. ސުދާ ޔޫސުފް. ފަޒްލާ ގާސިމް. އާމިނަތު ފަރީދާ. ފަރީދާ މުޙައްމަދު. މުފީދާ ޢަބްދުލް ޙަކީމް. ލާމިޔާ އިބްރާހީމް. އާސިފާ އިބްރާހީމް. ޒައިން ޢަލީ. ސަކީނާ މުޙައްމަދު. ފާތިމަތު ޒުލްފީނާ ފާއިޒް. ޞަފިއްޔާ އަޙްމަދު. ޝީލާ އާދަމް. މަރިޔަމް އަދްލާ އަފީފް. ޝުކުރިއްޔާ ކައުންސިލަރ އަދި ޑަބްލިއުޑީސީ މެމްބަރ. ދެން އޮތީ އުޚުތުންގެ ޤުރުއާން މުބާރާތުގެ އުމުރުފުރާތަކުން ތިންވަނަ ގޮސްފައިވާ ފަރާތްތަކަށް މާލޭ ސިޓީ ޑަބްލިއުޑީސީގެ ފަރާތުން ހުށަހަޅާފައިވާ 5000 ރުފިޔާގެ ފައިސާގެ އިނާމް، މާލޭ ސިޓީ ޑަބްލިއުޑީސީން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދިނުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ ނެޝަނަލް ސެންޓަރ ފޯ ދި ހޯލީ ޤުރުއާންގެ އެކަޑަމިކް ކޯޑިނޭޓަރ އުސްތާޒް ޢަލީ ވަޙީދު ޢަބްދުއްރަޙްމާނަށް ދަންނަވަން. އަރިހުގަ މައްޗަންގޮޅީ މެދު ދާއިރާގެ ޑަބްލިއުޑީސީގެ މެމްބަރ ވިރާޝާ މުޙައްމަދު ވަޑައިގެންދެއްވަން އެދެން. އަލްއުސްތާޒް ޢަލީ ވަޙީދު ޢަބްދުއްރަޙްމާން، މައްޗަންގޮޅީ ޑަބްލިއުޑީސީ މެމްބަރ ވިރާޝާ މުޙައްމަދު. 55 އަހަރުން މަތިން މުބާރާތުން ތިންވަނަ، ފަރިޔާލް ގާސިމް. 46 އަހަރާ 56 އަހަރާ ދެމެދު އުމުރުފުރާއިން ތިންވަނަ، ސަންފާ ޢަބްދުލް ކަރީމް. 36 އަހަރާ 45 އަހަރާ ދެމެދުގެ އުމުރުފުރާއިން ތިންވަނަ، ޝިފާ އިބްރާހީމް. 25 އަހަރާ 35 އަހަރާ ދެމެދުގެ އުމުރުފުރާއިން ތިންވަނަ އިއުލާން ކޮށްލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި އުމުރުފުރާގަ މާކްސްގެ ގޮތުން އެއްވަރުވެ ތިންވަނަ ދެފަރާތެއް ހޮވިފައިވާކަން. 25 އަހަރާ 35 އަހަރާ ދެމެދުގެ އުމުރުފުރާއިން ތިންވަނަ ލިބޭ ފުރަތަމަ ފަރާތަކީ ޝިފާޒާ ނައީމް. 25 އަހަރާ 35 އަހަރާ ދެމެދުގެ އުމުރުފުރާއިން ތިންވަނަ ލިބޭ ދެވަނަ ފަރާތަކީ އާއިޝަތު ސުހުދާ. ޝުކުރިއްޔާ އަލްއުސްތާޛް ޢަލީ ވަޙީދު ޢަބްދުއްރަޙްމާން އަދި މައްޗަންގޮޅި ޑަބްލިއުޑީސީގެ މެމްބަރ ވިރާޝާ މުޙައްމަދު. ދެން އޮތީ އުޚުތުންގެ ޤުރުއާން މުބާރާތުގެ އުމުރުފުރާތަކުން ދެވަނައަށް ގޮސްފައިވާ ފަރާތަކަށް މާލޭ ސިޓީ ޑަބްލިއުޑީސީގެ ފަރާތުން ހުށަހަޅާފައިވާ 7000 ރުފިޔާގެ ފައިސާގެ އިނާމް، މާލޭ ސިޓީ ޑަބްލިއުޑީސީން ހުށަހަޅާފައިވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދިނުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ މާލޭ ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް ޢަބްދުލް މުހައިމިން ނަޞީރުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަރިހުގަ މާލޭ ސިޓީ ގަލޮޅު މެދު ދާއިރާގެ ޑަބްލިއުޑީސީގެ މެމްބަރ ފާތިމަތު ޝިރުމީނާ ވަޑައިގެންދެއްވުމަށް ދަންނަވަން. އެސްޖީ ޢަބްދުލް މުހައިމިން ނަޞީރު އަދި މެމްބަރ ފާތިމަތު ޝިރުމީނާ. 55 އަހަރުން މަތީގެ އުމުރުފުރާއިން މުބާރާތުން ދެވަނަ، އާއިޝަތު ޢަލީ. 46 އަހަރާ 55 އަހަރާ ދެމެދުގެ އުމުރުފުރާއިން ދެވަނަ، ސާމިޔާ ޢަލީ. 36 އަހަރާ 45 އަހަރާ ދެމެދުގެ އުމުރުފުރާއިން ދެވަނަ، ޝާމިރާ ޝަމީމް. 25 އަހަރާ 35 އަހަރާ ދެމެދުގެ އުމުރުފުރާއިން ދެވަނަ، ސައުޝަން އިބްރާހީމް. ޝުކުރިއްޔާ އެސްޖީ މުޙައްމަދު ނަޞީރު އަދި ޑަބްލިއުޑީސީގެ މެމްބަރ ފާތިމަތު ޝިރުމީނާ. ދެން އޮތީ އުޚުތުން ޤުރުއާން މުބާރާތުގަ އެކި ގޮތްގޮތުން އެހީތެރިވެދެއްވި ފަރާތްތަކަށް ހަނދާނީ ފިލާ އެރުވުން. ހަނދާނީ ފިލާ އެރުވުމަށް ޙަފްލާގެ ޝަރަފުވެރި މެހްމާން މާލޭ ސިޓީ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝްގެ އަރިހުން އެދެން. އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން، އަރިހުގަ މާލޭ ސިޓީގެ ޑަބްލިއުޑީސީގެ ރައީސް މަރިޔަމް ޝިމާޒާ ވަޑައިގެން ދެއްވުން އެދެން. މާލޭ ސިޓީ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝް އަދި ޑަބްލިއުޑީސީގެ ރައީސް މަރިޔަމް ޝިމާޒާ. މާލޭ ސިޓީ ކައުންސިލް. މިނިސްޓްރީ އޮފް އިސްލާމިކް އެފެއާޒް. ނެޝަނަލް ސެންޓަ ފޯ ދި ހޯލީ ޤުރުއާން. ޕީއާރް ނެޓްވޯކް. ޖަމާލުއްދީން ސްކޫލް. މެންހަޓަން ބިޒްނަސް ހޮޓަލް. ދެން މި ދަންނަވާލަނީ މި މުބާރާތް މިހާ ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ އެހީތެރިވެ ދެއްވި ކޮމިޓީ މެމްބަރުންނާ ސްޓާފުންގެ ނަންތައް. ފާތިމަތު ޝިފާ. އާމިނަތު ޢަބްދުލް ޤައްޔޫމް. ރަޝީދާ ރަޝާދް. ފާތިމަތު ޝިރުމީނާ. ހަދީޖާ ޖަމީލް. ފާތިމަތު ލައިޒާ. ފާތިމަތު ނައީމް. މަރިޔަމް ޒާހިރާ. ފާތިމަތު ބަދޫރާ. އާމިނަތު ޝަފީޤް. އާމިނަތު ޝަފީޤާ. ބަދޫރާ. އާމިނަތު ސޯނިޔާ. ވިރާޝާ މުޙައްމަދު. މަރިޔަމް ރަޝްމާ. ސަނާ އަޙްމަދު. ހައިޝަމް ހުޝާމް. އަޙްމަދު މުޙައްމަދު. މައިމޫނާ އާދަމް. ޝުކުރިއްޔާ މާލެ ސިޓީ. ފާތިމަތު ޝަހުލާ. ޝުކުރިއްޔާ މާލެ ސިޓީ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝް އަދި ރައީސް މަރިޔަމް ޝިމާޒާ. ދެން އޮތީ އުޚްތުންގެ ޤުރުއާން މުބާރާތުގަ ކިޔެވި ބައިވެރިންގެ ތެރެއިން އެކި އުމުރުފުރައިން ފަޚުރުވެރި އެއްވަނަ ހޯދާފައިވާ ފަރާތްތަކަށް ކޮމިޓީގެ ފަރާތުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން އެރުވުން. އުމުރު ފުރައިތަކުން އެއްވަނަ އައިސްފައިވާ ފަރާތްތަކަށް ޓްރޮފީއާ ސެޓްފިކެޓް އަދި ފައިސާގެ އިނާމް އެރުވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް ޢަބްދުﷲ ސައުދާނަށް. އަރިހުގަ މާލެ ސިޓީ ޑަބްލިއުޑީސީގެ ނައިބް ރައީސް ފާތިމަތު ޝިފާޔަށް ދަންނަވާލަން. މި މުބާރާތުގަ 55 އަހަރުން މަތީގެ އުމުރު ފުރާގެ ބައިވެރިންގެ ތެރެއިން އެކަށީގެންވާ މާކްސް ލިބިފައި ނުވުމާ އެކު އެއްވެސް ފަރާތަކަށް މި ވަނަ ލިބިފައި ނުވާ ވާހަކަ ދަންނަވަން. 46 އަހަރާ 55 އަހަރާ ދެމެދުގެ އުމުރު ފުރާއިން އެއްވަނަޔާ، މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ގަލޮ ކުރާ ކޮމިޓީގެ ފަރާތުން ދޭ 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމް އަދި ކޮމިޓީގެ ފަރާތުން ދެއްވާ ޓްރޮފީއާ ސެޓްފިކެޓް، ގަލޮޅު ދެކުނު ދާއިރާގެ މަޖިލިސް މެމްބަރު މީކާއިލް ނަސީމް ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، މައްޗަންގޯޅި މެދު ދާއިރާގެ މަޖިލިސް މެމްބަރު އަޙްމަދު ޒަމީރު ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، އަދި އަމިއްލަ ފަރާތަކުން ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް. 46 އަހަރާ 55 އަހަރާ ދެމެދުގެ އުމުރު ފުރާއިން އެއްވަނަ ލިބިފައި ވަނީ ފަޒްލާ ގާސިމް. 36 އަހަރާ 45 އަހަރާ ދެމެދުގެ އުމުރު ފުރާއިން އެއްވަނަޔަށް މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ފަރާތުން ދޭ 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމް އަދި ކޮމިޓީގެ ފަރާތުން ދެއްވާ ޓްރޮފީއާ ސެޓްފިކެޓް، ރައްޔިތުންގެ މަޖިލިސްގެ މެމްބަރު އަޙްމަދު ޒަމީރު ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، ރައްޔިތުންގެ މަޖިލިސްގެ ހުރާ ދާއިރާގެ މެމްބަރު އަނާރާ ނައީމް ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، ގަލޮޅު ހުޅަނގު ދާއިރާގެ ކައުންސިލަރ މެމްބަރު ނާޒިމާ ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް. 36 އަހަރާ 45 އަހަރާ ދެމެދުގެ އުމުރު ފުރާއިން އެއްވަނަ ލިބިފައި ވަނީ އާއިޝަތު ރަޝީދާ. 25 އަހަރާ 35 އަހަރާ ދެމެދުގެ އުމުރު ފުރާއިން އެއްވަނަޔަށް މާލެ ސިޓީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީގެ ފަރާތުން ދޭ 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމް އަދި ކޮމިޓީގެ ފަރާތުން ދެއްވާ ޓްރޮފީއާ ސެޓްފިކެޓް، ގަލޮޅު ދެކުނު ދާއިރާގެ މަޖިލިސް މެމްބަރު މީކާއިލް ނަސީމް ހުށަހަޅުއްވާފައިވާ ފައިސާ އިނާމް، މައްޗަންގޯޅި މެދު ދާއިރާގެ މަޖިލިސް މެމްބަރު އަޙްމަދު ޒަމީރު ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް އަދި އަމިއްލަ ފަރާތަކުން ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް. 25 އަހަރާ 35 އަހަރާ ދެމެދު އުމުރު ފުރާއިން އެއްވަނަ ލިބިފައި ވަނީ ޝާމަތު އިބްރާހީމް. ޝުކުރިއްޔާ މިނިސްޓަރ އޮފް ސްޓޭޓް އިސްލާމިކް އެފެއާޒް ޢަބްދުﷲ ސައުދާން އަދި ނައިބް ރައީސް ފާތިމަތު ޝިފާ. ދެން އޮތީ އުޚްތުންގެ ޤުރުއާން މުބާރާތް 2026ގެ އެންމެ ފަޚުރުވެރި ވަނަތަކަށް ޓްރޮފީއާ ހަނދާނީ ލިޔުން އެރުވުން. އުޚްތުންގެ ޤުރުއާން މުބާރާތް 2024. މުޅި މުބާރާތުން އެއްވަނަ، ދެވަނަ އަދި ތިންވަނަ ހޮވިފައިވާ ފަރާތްތަކަށް އިނާމް ދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، ޙަފްލާގެ ޝަރަފްވެރި މެހެމާން، މާލެ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝަށް. އަދި އަރިހުގަ މާލެ ސިޓީ ޑަބްލިއުޑީސީ ރައީސް މަރިޔަމް ޝިމާޒާ ވަޑައިގެންދެވުން އެދި ދަންނަވަން. މުޅި މުބާރާތުން ތިންވަނައަށް ދާ ފަރާތަށް މާލެ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން ދޭ 7000 ރުފިޔާގެ ފައިސާގެ އިނާމް އަދި ޑަބްލިއުޑީސީގެ ފަރާތުން ދެއްވާ ޓްރޮފީއާ ސެޓްފިކެޓް ގަލޮޅު މެދު ދާއިރާގެ ކައުންސިލަރ މަރިޔަމް ރީހާން ނާޒިމްގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، ހެންވޭރު 100 ފްލާވާ ފެމިލީގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، ހެންވޭރު ނިޝާން ޕްލާޒާ ފެމިލީ ފަރާތުން ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް. މުޅި މުބާރާތުން ތިންވަނަ އިއުލާން ކޮށްލުމުގެ ކުރިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، މި މުބާރާތުގަ މާކްސްގެ ގޮތުން އެއްވަރުވެ މުޅި މުބާރާތުން ތިންވަނަ ފަޚުރުވެރި ދެ ފަރާތެއް ހޮވިފައިވާކަން. މުޅި މުބާރާތުން ތިންވަނަ ލިބޭ ފުރަތަމަ ފަރާތަކީ ޝިފާޒާ ނައީމް. މުޅި މުބާރާތުން ތިންވަނަ ލިބޭ ދެވަނަ ފަރާތަކީ އާއިޝަތު ސުހުދާ. މުޅި މުބާރާތުން ދެވަނަ ދާ ފަރާތަށް މާލެ ސިޓީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން ދޭ 10,000 ރުފިޔާގެ ފައިސާގެ އިނާމް އަދި ކޮމިޓީގެ ފަރާތުން ދެއްވާ ޓްރޮފީއާ ސެޓްފިކެޓް، ވިނޯވާ ގެސްޓް ހައުސް ކުއީން އޮފް ދަ ނައިޓްގެ ފަރާތުން ދެއްވާ ދެބޭފުޅުންގެ ޑިނަރ ވައުޗާ، ހެންވޭރު ދެކުނު ދާއިރާގެ ކޮމިޓީގެ މެމްބަރުގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ އިނާމް، އޯޝަން ފްރެޝް ޕްރައިވެޓް ލިމިޓެޑްގެ ފަރާތުން ދެއްވާ ފައިސާގެ އިނާމް، މާފަންނު ހުޅަނގު އުތުރު ދާއިރާގެ ކައުންސިލަރ މުޙައްމަދު އަރީޝް ދެއްވާ ފައިސާގެ އިނާމް، ނިމިދިޔަ ސަރުކާރުގެ ޔޫތު މިނިސްޓަރ އަޙްމަދު މަޙްލޫފް ދެއްވާ ފައިސާގެ އިނާމް. މުޅި މުބާރާތުން ދެވަނަ ޝައުޝަން އިބްރާހީމް. މުޅި މުބާރާތުން އެއްވަނައަށް ދާ ފަރާތަށް މާލޭ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ފަރާތުން ދޭ 15,000 ރުފިޔާގެ ފައިސާގެ އިނާމް އަދި ކޮމިޓީގެ ފަރާތުން ދެއްވާ ޓްރޮފީއާ ސެޓްފިކެޓް. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ އިނާމް، މާލޭ ސިޓީގެ މޭޔަރ އަލްފާޟިލް އާދަމް އާޒިމް ހުށަހަޅުއްވާފައިވާ އިނާމް، ރައީސް އޮފީހުގެ މިނިސްޓަރ އަލްފާޟިލް ޢަލީ ޢާރިފް ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، މާލޭ ސިޓީ ކައުންސިލްގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ އިނާމް، ހެންވޭރު ހުޅަނގު ދާއިރާގެ މަޖިލިސް މެމްބަރ އަލީ އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، މައްޗަންގޮޅި މެދު ދާއިރާގެ މަޖިލިސް މެމްބަރ އަޙްމަދު ޒަމީރު ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، ހެންވޭރު ހުޅަނގު ދާއިރާގެ ކައުންސިލަރ ފާތިމަތު ޝައުފާ ސަލީމް ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، އޯޝަން ގޭޓް ލޮޖިސްޓިކް ފަރާތުން ހުށަހަޅުއްވާފައިވާ ފައިސާގެ އިނާމް، އަލީ ބާބާ ގޯޑައުންގެ ފަރާތުން ހުށަހަޅުއްވާފައިވާ އިނާމް، އުޚުތުންގެ ޤުރުއާން މުބާރާތް 2024 މުޅި މުބާރާތުން އެއްވަނައަށް ދަނީ ޝާމަތް އިބްރާހީމް. ބައިވެރިއެއްގެ ވާހަކަފުޅު ދެއްކެވުން މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ މި ދަންނަވާލަނީ އަލްފާޟިލާ ފަޒްލާ ޤާސިމް. އަލްފާޟިލާ ފަޒްލާ ޤާސިމް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޙަމްދާ ޝުކުރު ކުރަނީ ކީރިތި ޤުރުއާނުން ކިޔަވާ ކޮންމެ އަކުރަކަށް 10 ސަވާބު ދެއްވާ، އެކަލާނގެ ކަލާމްފުޅު އެންމެހާ ޚަލްޤުތަކުންގެ މައްޗަށް ބާވާލެއްވި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ، ކީރިތި ޤުރުއާން އޭގެ އެންމެ ފުރިހަމަ މާނައިގާ އުނގަންނަވާ ދެއްވި ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް. އަދި މި ޞަލަވާތާ ސަލާމުގާ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ޝަރަފްވެރި މެހެމާން، މާލޭ ސިޓީ ކައުންސިލްގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝް، ކައުންސިލަރުން، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އިސްލާމިކް އެފެއާޒް ޢަބްދުﷲ ސައުދާން، މިނިސްޓްރީގެ އިސް ވެރިން، މާލޭ ސިޓީ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ މަރިޔަމް ޝިމާޒާ، ކޮމިޓީގެ މެމްބަރުން، ނޭޝަނަލް ސެންޓަރ ފޯ ދަ ހޯލީ ޤުރުއާންގެ އިސް ވެރިން، މާލޭ ސިޓީ ކައުންސިލްގެ އިސް ވެރިން، މުބާރާތުގެ ބައިވެރިން، އަދި ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. މިރެއަކީ އަޅުގަނޑުމެން އެންމެންނަށްވެސް ވަރަށް އުފާވެރި ރެއެއް. މާލޭ ސިޓީ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އިސް ނެންގެވުމުގެ ދަށުން ކަނބަލުންނަށް ޚާއްޞަކޮށް ހިންގުނު މި މުބާރާތަކީ އަޅުގަނޑުމެންގެ ދީނީ ތަރުބިޔަތު އިތުރަށް ހަރުދަނާކޮށް، ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށް އެޅުނު ވަރަށް މުހިއްމު ފިޔަވަޅެއް. މި މުބާރާތުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ޤުރުއާނުގެ މަތިވެރިކަމާ މުހިއްމުކަން އިތުރަށް ފާހަގަ ކުރެވި، ގިނަ ބަޔަކު މިކަމަށް ޝައުގުވެރިވެފައިވާކަން ފާހަގަ ކުރެވޭ. މި މުބާރާތުގަ ބައިވެރިވެ، އަޅުގަނޑަށް ލިބުނު ތަޖުރިބާއަކީ އަގުހުރި، އަދި އާދަކޮށް ކޮންމެ ދުވަހަކުވެސް ޤުރުއާން ކިޔެވުމާ އުނގަންނައިދިނުމުގައިވެސް ބޭނުން ކުރެވޭނެ އަގުހުރި ފިލާވަޅުތަކެއް ލިބިގެންދިޔަ ތަޖުރިބާއެއް. މި މުބާރާތުގެ ސަބަބުން އަޅުގަނޑުމެން އެންމެންގެ ހިތުގަ ޤުރުއާނާމެދު އެ ލޯބި އިތުރުވެ، އިތުރަށް ދަސްކުރުމުގެ ޝައުޤުވެރިކަން އުފެދުނު. ހަމަ އެހެންމެ އެހެން އުޚްތުންނާއެކު ވާދަކޮށް، އެކުވެރިކަން ބަދަހި ކުރުމުގެ ފުރުޞަތު ލިބުނުކަން ވެސް ފާހަގަ ކުރަން. މި މުބާރާތުގެ ތެރެއިން އަޅުގަނޑަށް ދަސްވީ ހަމައެކަނި ޤުރުއާން ކިޔެވުމެއް ނޫން. އޭގެ އިތުރުން ތަޖުވީދުގެ މުހިއްމު ޤަވާޢިދުތަކާ، ކިޔެވުމުގެ ހުނަރާ، މުބާރާތުގަ ބައިވެރިވެ ކުރިއަށް ދެވޭނެ މުހިއްމު ކަންކަން ފާހަގަވެގެން ދިޔަ. މިފަދަ މުބާރާތްތަކުގެ މުހިއްމުކަން ވަރަށް ބޮޑު. މީ ހަމައެކަނި ވާދަވެރި މުބާރާތެއް ނޫން. މީ އަޅުގަނޑުމެންގެ ދީނީ ޝިޢާރު އުފުލާ، އިސްލާމް ދީނުގެ ތަޢުލީމް ފެތުރުމަށް އެޅޭ މުހިއްމު ފިޔަވަޅެއް. މިފަދަ މުބާރާތްތަކުން އަޅުގަނޑުމެންގެ ޖީލު ހެޔޮ މަގަށް އަޅުވާ، ދީނީ ތަރުބިޔަތު އާލާ ކުރުމަށް މަގުފަހިވޭ. އަދި މީގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ހެޔޮ އަޚްލާގާ އިސްލާމީ އާދަކާދަތައް ދިރުވާ އާލާ ކުރުމަށް މަގުފަހިވޭ. މި މުބާރާތުގެ ތެރެއިން އަޅުގަނޑަށް ދަސްވި އެންމެ މުހިއްމު އެއް ކަމަކީ، ޤުރުއާނުގެ ޢިލްމަކީ ދަސްކުރުމުގެ ނިމުމެއް ނެތް ޢިލްމެއްކަން. ޤުރުއާނަކީ ގިނަގިނައިން ކިޔަވަމުންދާ ވަރަކަށް އެ ފޮތާ ގާތްވެވި، އެ ފޮތާ ލޯބި ޖެހެމުންދާ ފޮތެއްކަން. ކޮންމެ ދުވަހަކުވެސް އާ އެއްޗެއް ދަސްވެ، އާ މަޢުލޫމާތެއް ލިބޭ. މިކަމުގެ ސަބަބުން އަޅުގަނޑުގެ ހިތުގަ ޤުރުއާނާ މެދު އޮތް ލޯބި އިތުރަށް ފުންވެ، އިތުރަށް ދަސްކުރުމުގެ ޝައުޤުވެރިކަން ބޮޑުވެގެން ދިޔަ. ހަމަ އެއާއެކު މި މުބާރާތް ޚާއްޞަވެގެންދާ އަނެއް ކަމަކީ، މި މުބާރާތް ކަނބަލުންނަށް ޚާއްޞަ ކުރެވިގެން ދިޔަ އިރު، ދޮށީ އުމުރުގެ ކަނބަލުންނަށް މި މުބާރާތުގަ ބައިވެރިވުމުގެ ފުރުޞަތު ލިބިގެން ދިޔަކަން. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ އަންހެނުންނަކީ ވެސް ޢިލްމީ ގޮތުން ކުރިއަރާ، އިސްލާމީ ތަޢުލީމް ފެތުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރާ ބައެއްކަން މި މުބާރާތުން ސާބިތުކޮށްދިން. ނިންމާލުމުގެ ކުރިން، މި މުބާރާތް މިހާ ފުރިހަމަ ކަމާއެކު ރާއްވަވާ ހިންގުމުގަ އިސްނެންގެވި މާލޭ ސިޓީ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ އެންމެހާ މެންބަރުންނަށް އަޅުގަނޑުގެ އެންމެހާ މެންބަރުންނަށާ އަޅުގަނޑުމެންނަށް ޤުރުއާން ކްލާސްތައް ނަންގަވާ ދެއްވި އެންމެހާ އުސްތާޒުންނަށް ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދި މި މުބާރާތުގަ ބައިވެރިވި އެންމެހާ އުޚްތުންނަށް މަރުޙަބާޔާ ކާމިޔާބު އެދޭ ޙާލު، ކުރިއަށް އޮތް ތަނުގަވެސް މިފަދަ ފުރުޞަތުތަކުގަ ބައިވެރިވުމަށް ހިތްވަރުދެން. އަޅުގަނޑުގެ އުއްމީދަކީ މިފަދަ މުބާރާތްތައް އިތުރަށް ފުޅާކޮށް، ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ބޭއްވުން. އަދި ހަމަ އެހެންމެ ފިރިހެނުންނަށާ ކުޑަކުދިންނަށްވެސް މިފަދަ ފުރުޞަތުތައް ތަނަވަސްވެގެން ދިޔުން. އަޅުގަނޑުގެ ދުޢާއަކީ، މާތް ﷲ އަޅުގަނޑުމެން އެންމެންނަށް ޤުރުއާނުގެ ބަރަކާތް ދެއްވާ، އޭގެ ޢިލްމު ޙާޞިލު ކުރުމުގެ ހެޔޮ ތައުފީޤު މިންވަރު ކޮށްދެއްވުން. އަދި މި މުބާރާތުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ޤުރުއާނުގެ ނޫރު އިތުރަށް ފެތުރި، އިސްލާމް ދީނުގެ ޙަޤީޤީ ރޫޙު އާލާވެގެން ދިޔުން. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަލްފާޟިލާ ފަޒްލާ ޤާސިމް. ދެން އޮތީ ޙަފްލާގެ ޝަރަފްވެރި މެހްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށްޓަކާ މި ޙަފްލާގެ ޝަރަފްވެރި މެހްމާން މާލެ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މާލެ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝް. بسم الله الرحمن الرحيم. ޤިޔާމަތާ ހަމަޔަށް ދެމިގެންދާ މުޢުޖިޒާތެއްގެ ގޮތުގަ ކީރިތި ޤުރުއާން ބާވާލެއްވި ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ކީރިތި ޤުރުއާން އުގެނި އަދި އުގަންނާދޭ އިންސާނާއަށް ހުރި މަތިވެރި ސަވާބާ ދަރުމަ ބަޔާންކޮށްދެއްވާ، ކީރިތި ޤުރުއާން އުގަންނާ އަދި އުގަންނާދިނުމުގެ ބާރުއެޅުއްވި މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާކުރަން. މި ޞަލަވާތާ ސަލާމުގަ އިތުރު އެކަލޭފާނުގެ މިތުރު އާލުންނާއި އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒާ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އިސްވެރިން، މާލެ ސިޓީ ޑަބްލިއުޑީސީގެ މެމްބަރުންނާ މާލެ ސިޓީ ކައުންސިލްގެ ވެރިން، މި ޖަލްސާ އެބަޔަށްޓަކާ ހާއްސަކުރެވިފާ ޤުރުއާން މުބާރާތުގެ ފަޚުރުވެރި ވަނަތައް ހާސިލްކުރެއްވި ލޮބުވެތި އުޚުތުންނާ ބައިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ކުރިއަށް ގެންދިއުމުގެ ކުރިން އެންމެ ފުރަތަމަވެސް އަޅުގަނޑު މި ރަސްމިއްޔާތު ކުރިއަށް ދާއިރުގަ އަޅުމެންގެ ސިޓީގެ މޭޔަރު މި ރަސްމިއްޔާތުގަ ބައިވެރިވަޑައި ނެތްކަމީ މި ރަސްމިއްޔާތަށް ފަޅުކަމެއް ލިބިގެންދާ ކަމެއް. ވަރަށް އާލާސްކަންފުޅާ އުޅުއްވާތީ ވަޑައި ނުގެންނެވުނީ. އަވަސް ޝިފާއަކަށް އެދޭ ހާލުގަ މި މުބާރާތުން ފަޚުރުވެރި އެތައް ވަނަތަކެއް ގެންދެވި ހުރިހާ ފަރާތްތަކަށް މާލެ ސިޓީގެ މޭޔަރުގެ ނަމުގަ ވަރަށް ހާއްސަ މަރުޙަބާއަކާ ޝުކުރެއް ދަންނަވަން. އަދި އެއާ އެކުއެކީގަ މިފަދަ ކާމިޔާބު މުބާރާތެއް ހިންގާ ރާއްވަވާ މިކަމުގަ މި ބިޔަ ބުރަ މަސައްކަތް އުފުއްލާދެއްވި ކަމަށްޓަކާ މާލެ ސިޓީ ޑަބްލިއުޑީސީގެ ހުރިހާ މެމްބަރުންނަށް މާލެ ސިޓީގެ މޭޔަރުގެ ނަމުގަޔާ މާލެ ސިޓީ ހުރިހާ ކައުންސިލަރުން ނަމުގަ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑު މި މަގާމުގަ މި ޕޯޑިއަމް ކައިރީގަ ހުއްޓި ވާހަކަ ދައްކަން ފަށާއިރު، އަޅުގަނޑު ބުނަން ކެރޭ މި ދިވެހިރާއްޖޭގަ މިވަގުތު އިންތިހާބުވެފަ އޮތް އެންމެ ހިންގުންތެރި، އެންމެ ހީވާގި އަންހެނުން ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީ އޮތީ މާލެ ސިޓީގެ. ރެކޯޑު އަދަދަކަށް، ރެކޯޑު އަދަދަކަށް އެބޭފުޅުންގެ ހަރަކާތްތަކާ އެބޭފުޅުންގެ ހީވާގިކަން މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން، ހުރިހާ ރަށެއްގެ ރައްޔިތުންނަށް ނަމޫނާވާ ލެވެލްއެއްގަ އެބޭފުޅުން ހަރަކާތްތެރިވަމުން ދާކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން ބޭނުން. އަޅުގަނޑު ހިތުން މާލެ ސިޓީ ކައުންސިލަށް ލިބިގެންދާ ވަރަށް ބޮޑު ހިތްވަރެއް، ވަރަށް ބޮޑު މި ކުރިއެރުމެއް އަޅުގަނޑުމެންނާ އެކީގަ މިފަދަ ހީވާގި ކަނބަލުންގެ ޓީމެއް އޮތުމަކީ. އެބޭފުޅުން އަޅުމެން އެދޭ ހުރިހާ ކަމެއްގަ އަޅުމެންނާ އެކީގަ، އަޅުމެން ގޮވާލި ކޮންމެ ގޮވާލުމެއްގަ އަޅުމެންނާ އެކީގަ މަސައްކަތް ކުރާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ކޮމިޓީއެއް މިވަގުތު އިންތިހާބުވެފަ މިއޮތީ. އަޅުގަނޑު ހިތުން މާލެ ސިޓީ ކައުންސިލް ހަތަރުވަނަ ދައުރަށް އިންތިހާބުވިއިރުގަ، އޭރުގެ ސަރުކާރު، އެކަމަކު އަޅުގަނޑުމެން ތިބީ މި ފިކުރު ގޮތުން މިގޮތުގަ. މިއަދު އޮތް ސަރުކާރު، މިއަދު މޭޔަރަކަށް ހުރީ އެހެން ފިކުރެއް. އެކަމަކު އަޅުމެންގެ ކައުންސިލްއާ ޑަބްލިއުޑީސީ މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑަކަށް ދުވަހަކުވެސް އިހުސާސެއް ނުވޭ އަޅުމެންނަކީ ފިކުރު ގޮތުން ތަފާތު ބައެކޭ. އަޅުގަނޑަކަށް ދުވަހަކުވެސް އިހުސާސެއް ނުވޭ. އޭރުވެސް މިއަދުވެސް އަޅުމެންނަކީ ވަރަށް އެކުވެރިކަމާ އެއްބައިވަންތަކަމާ އެކީގަ ހާއްސަ ގޮތެއްގަ އަޅުމެން މި ކުރަންޖެހޭ، އަޅުމެންނަށް ގާނޫނީ ގޮތުން ހަވާލުކޮށްފައި މެންޑޭޓުގަ ހުންނަ ކަންކަން ތަރުތީބުކޮށް، އެކަންކަން ހިންގާ ރައްޔިތުންނަށް އޭގެ ލާބަޔާ މަންފާ އެންމެ ބޮޑަށް ކުރުވާނެ ގޮތަކަށް އެކަންކަން ކުރަން އެ އަޒުމް ކުރިޔަށް ނެރެގެން، އެ ވިސްނުން ކުރިޔަށް ނެރެގެން މަސައްކަތް ކުރާ ބައެއް. އެހެންމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ކަންކަން ހާސިލްވެގެން މިދަނީ، ކަންކަން ކާމިޔާބުކަމާއެކީ މި ގެންދެވެނީ، ސަރުކާރުގެ އެންމެހާ އިދާރާތަކާ، ސަރުކާރުގެ އެންމެހާ މުއައްސަސާތަކާ އަޅުގަނޑުމެންގެ ކައުންސިލާ ގުޅި ލާމެހިގެން މިކަންކަން މި ކުރެވިގެން ދަނީ އަޅުމެންގެ ވިސްނުން އެގޮތަށް ބަހައްޓާތީ. އެހެންމަ މިއަދު ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒާ، މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒާ އަދި މިކަމާ ގުޅުންހުރި އެހެނިހެން މުއައްސަސާތަކާ މި ހުރިހާ ތަންތަނަކާ ގުޅި ލާމެހިގެން އަޅުގަނޑުމެންގެ ކަންކަން މި ތަރުތީބުވެގެން މިދަނީ، އެބޭފުޅުން ރައްޔިތުންނަށްޓަކާ އެ ކުރިޔަށް ނެރޭ މަސްލަހަތުގެ ބޮޑުކަމުން. އެހެންމަ އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ހުރިހާ ކައުންސިލަރުންނާ އަޅުމެންގެ ހުރިހާ ޑަބްލިއުޑީސީ މެމްބަރުންނަށް ހިފެހެއްޓުމެއް ނެތި ޝުކުރު އަޅުގަނޑު ދަންނަވާލަން ބޭނުން. ޤުރުއާނުގެ މުހިއްމުކަމާ އޭގެ މަތިވެރިކަމުގެ ވާހަކަ އުސްތާޒް ސައުދާން މިތާގަ ފާހަގަކުރައްވައިފި. މުބާރާތް ހިނގާދިޔަ ގޮތުގެ ވާހަކަ އަލީ ވަހީދު ފާހަގަކުރައްވައިފި. އެ ވާހަކަ އަޅުގަނޑު އެހާ ބޮޑަށް ދައްކާކަށް ބޭނުމެއް ނުވޭ. އެހެންނަމަވެސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ ވާހަކައަކީ، ތިބޭފުޅުންނަށް ތިލިބުނު ތަޖުރިބާޔާ ތަމްރީނާ އޭގެ ބޭނުން ކުރައްވައިގެން ތިބޭފުޅުން ކޮންމެ ދުވަހަކު، ކޮންމެ ދުވަހަކު ކިޔަވާ އެއްޗެއްގެ ގޮތުގަ، ކޮންމެ ދުވަހަކު ކިޔަވާ އެއްޗެއްގެ ގޮތުގަ ޤުރުއާން ހައްދަވާ، ތިބޭފުޅުންނަށް ލިބުނު ތަޖުރިބާގެ ބޭނުން ކުރައްވާ، އޭގެ ތެރެއަށް އިތުރު ބޭފުޅުން އަހުލުވެރި ކުރުވަން މަސައްކަތް ކުރާށޭ، ކުރައްވާށޭ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވާލަން ބޭނުން، ކުރިއަށް މިއޮތް ރަމަޟާން ރޯދަ މަހު މާލެ ސިޓީ ކައުންސިލްގެ ފަރާތުން ބާއްވާ ޤުރުއާން މުބާރާތުގަ، ސްކޫލް މި އެކި އުމުރުފުރާތަކަށް މި ބާއްވާ ޤުރުއާން މުބާރާތުގަ އަޅުގަނޑުމެންގެ މުއްދަތު ހަމަވިއިރު މިހާރު ހާހަކަށްވުރެ ގިނަ، ހާހަކަށްވުރެ ގިނަ ދަރިވަރުން ވަނީ އަޅުގަނޑު މުބާރާތުގަ ބައިވެރިވެފަ. އިނގޭތޯ؟ މި ދިވެހިރާއްޖޭގަ މި ފަހުގެ ތާރީހުގަ އަޅުގަނޑުމެން މި ދައުރާ ހަވާލުވީއްސުރެ އަޅުމެން މި ބާއްވާ ތިންވަނަ މުބާރާތަށް އަޅުމެން މި ތައްޔާރުވަނީ. ފައިސާގެ ގޮތުން ކަމުގަ ވިޔަސް، އިނާމުގެ ގޮތުން ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން ކޮންމެ އަހަރަކުވެސް އިތުރަށް ކުރިއަރުވާ، އިތުރަށް މީގެ ތެރެއަށް ޝައުގުވެރިކަން އިތުރު ކުރެވޭނެ ގޮތްގޮތް ރާވާ މަސައްކަތް ކުރަމުން އަޅުމެން މި ދަނީ. އެހެންމަ އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންގެ ކައުންސިލުން އަދި ޑަބްލިއުޑީސީގެ ފަރާތުން މިގޮތަށް ރާވާ އިންތިޒާމް ކުރާ ކަންކަމުގެ ތެރެއަށް ވީހާވެސް ގިނަ ބޭފުޅުން ބައިވެރިވެ، އެ ޝައުގުވެރިކަން ދައްކާ، އަޅުގަނޑުމެންގެ ފަރާތުން މީގެ ތަޖުރިބާޔާ މީގެ އިލްމު ހޯދުމަށްޓަކާ މި އަންނަ އުސްތާޒުންގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ހިފަން ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރައްވާށޭ. އަޅުގަނޑުމެން މާލެ ސިޓީ ކައުންސިލްގެ ހަތަރުވަނަ ދައުރުގެ މުއްދަތު ހަމަވާން މި ދަނީ. އިނގޭތޯ؟ 2026ގެ މޭއަށް އަޅުގަނޑުމެންގެ ދައުރު ހަމަވާން ދާއިރު، އަޅުގަނޑަށް ހަމަ ޔަގީނުންވެސް ފަހުރުވެރިކަމާއެކު ދަންނަވަން ކެރޭ، މި މާލެ ސިޓީގެ ހަޔާތުގަ އެންމެ ހިންގުންތެރި ދައުރުގެ ގޮތުގަ މި ހަތަރުވަނަ ދައުރުގެ ޑަބްލިއުޑީސީ ވެސް އަދި ކައުންސިލް ވެސް ފާހަގަކުރެވިގެން ދާނެ. ރަން އަކުރުން ލިޔެވިގެން ދާނެ މި ދައުރެއްގެ ގޮތުގަ މި ދައުރު ވާނެ. އަޅުގަނޑު ހިތުން މި ކައުންސިލްގެ ހަޔާތުގަ މިހާތަނަށް ނިންމާފަ ހުރި އެންމެ މުހިއްމު، އެންމެ ބިނާކުރުވެނިވި، އެންމެ މި މާލެ ސިޓީއަށް ފައިދާ ހުރި އެންމެ ބޮޑެތި ނިންމުންތައް ނިންމާފަ ދާ ދައުރެއްގެ ގޮތުގަ މި ދައުރު ވެގެން ދާނެ. އަޅުގަނޑުމެން މި ދައުރު ނިންމާފަ، އަޅުގަނޑުމެން މި ކައުންސިލާ ދުރަށް ދިޔަ ކަމުގަ ވިޔަސް، ދެން މި ކައުންސިލަށް އަންނަ ހުރިހާ ބޭފުޅުންނަށް ނަމޫނާ ކައުންސިލެއް ގޮތުގަ، ފަސޭހަ ހިންގޭނެ ކައުންސިލެއް ގޮތުގަ، ފަސޭހަ ހިންގޭނެ ޑަބްލިއުޑީސީއެއް ގޮތުގަ އެ ބޭފުޅުން މިތަން ދޫކޮށްފަ މިދަނީ. މި ބެންޗުމާކުތަކެއް، ޓްރޭޑް މާކުތަކެއް، ލެގަސީތަކެއް ދޫކޮށްލާފަ މިދަނީ. އިނގޭތޯ؟ އެހެންވީމަ، މީ އަޅުގަނޑު ހިތުން، އަޅުގަނޑު މިތާގަ ހުރެގެން މި ވާހަކަ މި ދައްކަނީ، ވަރަށް އުފާވެރި އިހުސާސެއް އަޅުގަނޑަށް ކުރެވޭތީ. އިނގޭތޯ؟ އަޅުގަނޑު ވަރަށް ބޮޑަށް މާފަށް އެދެން ޑަބްލިއުޑީސީގެ ބޭފުޅުން ފަރާތުން، އެ ބޭފުޅުންގެ ހަމަ ވަރަށް ގިނަ އިވެންޓުތަކަށް ދައުވަތު ދެއްވާ އަޅުގަނޑަށް ބައިވެރި ނުވެވޭ. އިނގޭތޯ؟ ދެން އެއީ އަޅުގަނޑުމެން ސިޓީ މޭޔަރ އަޅުގަނޑާ ދެބޭފުޅުން ބަހާލާގެން މި އިވެންޓުތަކަށް މިދަނީ. ދެބޭފުޅުން ދެތަނަށް ގިނަ ފަހަރަށް މިދެވެނީ. އެހެންނަމަވެސް، ދެބޭފުޅުން ހަމަ ކޮންމެ ފަހަރަކު ދައުވަތު ދެއްވާ އަޅުގަނޑަށް ބައިވެރި ނުވެވޭ ހާލަތަށް ގިނަ ފަހަރު ދަނީ. އެހެންމަ ވަރަށް ބޮޑަށް މާފަށް އެދެން އެކަމާ. އެހެންނަމަވެސް ހަމަ އަބަދުވެސް ތިބޭފުޅުން ކުރާ ހުރިހާ ކަމެއްގަ ތިބޭފުޅުންނާ އެންމެ ގާތުން މަސައްކަތް ކުރާ މީހެއް ގޮތުގަ ހުންނަން އަޅުގަނޑުވެސް ހަމަ ވަރަށް ބޮޑަށް ބޭނުންވާ. އެގޮތުގަ އަޅުގަނޑުވެސް މަސައްކަތް ކުރަމުން މިދަނީ. އެހެންމަ ޖުމްލަކޮށް ޑަބްލިއުޑީސީއަށް ހިފެހެއްޓުމެއް ނެތް ޝުކުރު ދަންނަވަމުން، އަދި މުބާރާތުގެ ބައިވެރި ހުރިހާ ބޭފުޅުންނަށް އަދި ހާއްސަކޮށް ވަނަތަކަށް މި ލިބުނު ހުރިހާ ބޭފުޅުންނަށް މަރުހަބާ ދަންނަވަމުން އަޅުގަނޑު ވާހަކަކޮޅު މި ކުރުކޮށްލަނީ. ތިބޭފުޅުންނަށް މި މުބާރާތުން ލިބުނު ތަޖުރިބާޔާ އިލްމާ މީގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފާ، އަދި ޑަބްލިއުޑީސީއަށް މިއަންނަ އަހަރުވެސް މިއަށްވުރެ ފުރިހަމަ، މިއަށްވުރެ ވަރުގަދަ މުބާރާތެއް ބާއްވަން މަސައްކަތްކޮށްދެއްވަން ހަމަ ދައުވަތު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މާލެ ސިޓީގެ ޑެޕިއުޓީ މޭޔަރ އަލްފާޟިލް އަޙްމަދު ނަރީޝް. މިހިސާބުން ދެން އޮތީ އުޚުތުންގެ ގުރުއާން މުބާރާތުގެ މުޅި މުބާރާތުން އެއްވަނަޔަށް ގޮސްފައިވާ ފަރާތުގެ ކިޔެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށްޓަކާ އަލްފާޟިލާ ސާމަތު އިބްރާހީމްގެ އަރިހުން ދަންނަވަން. އަލްފާޟިލާ ސާމަތު އިބްރާހީމް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فلا أقسم بمواقع النجوم. وإنه لقسم لو تعلمون عظيم. إنه لقرآن كريم. في كتاب مكنون. لا يمسه إلا المطهرون. تنزيل من رب العالمين. أفبهذا الحديث أنتم مدهنون. وتجعلون رزقكم أنكم تكذبون. فلولا إذا بلغت الحلقوم. وأنتم حينئذ تنظرون. ونحن أقرب إليه منكم. يراكم ولكن لا تبصرون. فلولا إن كنتم غير مدينين ترجعونها إن كنتم صادقين. فأما إن كان من المقربين فروح وريحان وجنة نعيم. وأما إن كان من أصحاب اليمين فسلام لك من أصحاب اليمين. وأما إن كان من المكذبين الضالين فنزل من حميم وتصلية جحيم. إن هذا لهو حق اليقين. فسبح باسم ربك العظيم. صدق الله العظيم. ޝުކުރިއްޔާ އަލްފާޟިލާ ސާމަތު އިބްރާހީމް. މިހިސާބުން ޙަފްލާ ނިމުނީ. ތިޔަ ހުރިހާ ބޭފުޅުންގެ ޝަރަފުގަ ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މީރުކޮށްލެވުމެއް އޮންނާނެ ވާހަކަ ދަންނަވަން. ބާއްޖަވެރި ރެއަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަނަވަނަ ޙާޞިލް ކުރެއްވި ހުރިހާ ބޭފުޅުން ވެސް ސްޓޭޖަށް ވަޑައިގެން ދެއްވުން އެދެން، ފޮޓޯއެއް ނަންގަވާލައްވަން.